సర్వే చేసిన దీని గురించి మా దగ్గర ఉంటాయి. మీకు ధన్యవాదాలు. ఒక్కొక్క పాయింట్ విషయానికి నేను చెప్తూ ఉంటాను ఇప్పుడు. సో ప్రముఖంగా ఫస్ట్ ఫారెస్ట్ ల్యాండ్ విషయం. సో ఇంతకుముందు కూడా ఐటీడీఏ నుంచి దాదాపు ఉమ్మడి ఆదిలాబాద్ జిల్లాలో అయినా అది 130,000 ఎకరాల వరకు పాస్బుక్ ఇవ్వడం జరిగింది. ఓకే. సో ఇప్పుడు దీంట్లో రెండు సమస్య ఉన్నాయి. ఒకటేమో కొంతమందికి అప్పుడు అవగాహన లేక అని లెటర్స్ సర్వే లేక సర్వే సరిగా జరగలేక అది పట్టా పాస్బుక్ రాలేదు అయినా. సో ఆ విషయంలో ఇంతకుముందు కూడా అది కరోనా రాకముందు మనం గవర్నర్ ముఖ్యమంత్రి గారు కూడా సొంతంగా ఆదిలాబాద్కి వచ్చి కానీ పిఓస్ని మన ఏజెన్సీ ఏరియాలో ఉన్నటువంటి పిఓస్ తర్వాత కలెక్టర్స్ని హైదరాబాద్కి పిలిచేసి సొంతంగా పరిష్కారం చేస్తాను. ఓకే. ఇది కరోనా వచ్చింది కాబట్టి ఆ ప్రాసెస్ అని ఆ స్టేజ్లోనే ఆగిపోయింది. ఇంకా దాంట్లో అది ప్రోగ్రెస్ రాలేదు. ఇది గిరిజన ప్రాంతానికి సంబంధించిన అన్ని డేటా మా దగ్గర ఉన్నాయి. ఇంతమంది జెన్యున్ ఉన్నారు, ఇంతమంది జెన్యున్ లేరు. దీంట్లో నాన్ జెన్యున్ కూడా చాలా మంది ఉన్నారు. అంటే గిరిజన ఇతరులు కూడా 2005 సంవత్సరం తర్వాత చాలా మటుకు ఫారెస్ట్ని నరికేశారు. ఇంకో అంశాలు ఏంటంటే ఇప్పుడు కొంతమంది దగ్గర పాస్బుక్ లేవు. ఓకే. పాస్బుక్ లేవు కానీ వాళ్ళు ఆ భూమి మీద చాలా సంవత్సరం నుంచి సాగు చేస్తున్నారు. అట్లాంటి కండిషన్ ఉంటే అనుకోండి 2018 సంవత్సరంలో కూడా 15 సంవత్సరంలో కూడా 16 సంవత్సరంలో కూడా భూమి మీద సాగు చేశారు, విత్తనాలు వేశారు. కానీ ఈ సంవత్సరం అట్లాంటి సమస్య వస్తేకి సరే ఫారెస్ట్ వాళ్ళు భూమి మీద రానివ్వట్లేదు. ఓకే. అప్పుడు దయచేసి నా దృష్టికి తీసుకువచ్చింది. ఇంతకుముందు కూడా వేరే జిల్లా నుంచి వేరే మండలం నుంచి కొంతమంది అట్లా వచ్చి మాకు చెప్పారు. మేము కూడా ఫారెస్ట్ వాళ్ళతో మాట్లాడితే ఫారెస్ట్ వాళ్ళు కూడా వాళ్ళని చేయనిచ్చారు. అట్లా ఈ పాస్బుక్ లేవు. ఓకే. కానీ పోయినసారి కూడా చేశారు, అంతకుముందు కూడా చేశారు, అంత పొడుగుగా కూడా చేస్తూ ఉన్నారు. కానీ ఫారెస్ట్ వాళ్ళు ఈ సంవత్సరం స్పెషల్గా ప్రత్యేకంగా సమస్య పెడుతున్నారు. అట్లాంటివి ఉంటే మీరు ఎఫ్డీ గారితో చెప్పండి. కానీ ఎఫ్డీ గారు కూడా లేకపోతే ఫారెస్ట్ వాళ్ళు కూడా పట్టించకపోతే ఆ స్పెషల్ సమస్య అది రైతులు ఎవరు ఉన్నారు, ఎంతమంది ఉన్నారు, ఏ గ్రామంలో ఉన్నారు, ఓకే, ఎక్కడ చేస్తున్నారు అది మాకు చెప్తే మేము కనీసం ఒక వారం తీసుకుంటాం. కానీ ఆ వారంలో వీలైనంత వరకు ట్రై చేస్తాను సాల్వ్ చేయడానికి. దాదాపు 22 ఏప్రిల్ ఆ రోజు కొట్టేసింది. ఓకే. సో కొట్టేసిన తర్వాత చాలా రిప్రజెంటేషన్ మా ఆఫీస్ కూడా వచ్చాయి. తర్వాత కమిషనరేట్ ఆఫీస్ నుంచి కూడా ఐటీడీ నుంచి అభిప్రాయం తీసుకోవడం జరిగింది. సో మేము కూడా ఇక్కడి నుంచి అది మన స్వతంత్ర అయిన తర్వాత 1950 సంవత్సరం నుంచి ఈ రోజు వరకు ఐటీడీఏలో ఎంతమందికి జాబ్ ఇవ్వడం జరిగింది, ఇక్కడ పరిస్థితి ఎలా ఉందో, ఓకే, ఎంతమంది దగ్గర పాస్బుక్స్ ఉన్నాయి, అప్పుడు సెన్సస్ ప్రకారంగా పాపులేషన్ ఎంత ఉందో, ఇప్పుడు ఎంత ఉంది, ఎంత శాతం పెరిగింది మొత్తం తయారు చేసి ఓకే ఇక్కడ నుంచి కమిషనరేట్ ఆఫీస్కి ఇవ్వడం జరిగింది. అట్లానే వేరే ఐటీడీఎస్ నుంచి కూడా వాళ్ళు తీసుకొని తర్వాత మన స్టేట్ లాయర్ తర్వాత అట్లాగే ఈ సమస్య ఆంధ్రప్రదేశ్లో కూడా ఉంది. సో ఆంధ్రప్రదేశ్ నుంచి కూడా వాళ్ళ స్టేట్ లాయర్ తర్వాత మీరు కూడా అది చదివి ఉంటారు. మన ఆనరబుల్ మినిస్టర్ గారు కూడా ట్రావెల్ మినిస్టర్ గారు కూడా న్యూస్ పేపర్లో ప్రకటన ఇవ్వడం జరిగింది. ఈ 2 స్టేట్ నుంచి కలిసి వాళ్ళు సుప్రీంకోర్టుకి వెళ్ళి రిప్రజెంటేషన్ ఇస్తారు. ఓకే. సుప్రీంకోర్టు నుంచి కొట్టేసిన తర్వాత దానికి ఒకటే మార్గం ఉంది, అది నా చేతిలో నుంచి పోతుంది. ఓకే. ఆ గవర్నమెంట్ మన రాష్ట్ర గవర్నమెంట్ కూడా చేసేది కాదు. ఓకే. హైకోర్టు నుంచి కూడా పరిష్కారం రాదు. దానికి ఒకటే మాత్రం పరిష్కారం ఉంది, అది సుప్రీంకోర్టుకి వెళ్ళి అక్కడ పిటిషన్ ఇవ్వడం. ఓకే. సో సుప్రీంకోర్టులో కూడా అట్లాంటి ఫెసిలిటీస్ ఉన్నాయి. ఇంతకు ముందు కూడా చాలా సందర్భాల్లో హైకోర్టు తను ఇచ్చిన జడ్జ్మెంట్ని మళ్ళా కొట్టించింది. అక్కడ హైదరాబాద్ గాంధీ హాస్పిటల్లో ఐటీడీ నుంచి ఒక స్పెషల్ డాక్టర్ ఉండే. ఓకే. అట్లానే రిమ్స్లో కూడా ఇద్దరు ఉన్నారు. ఓకే. అది కరోనా డ్యూటీలో చాలామందికి వేయడం జరిగింది. అందుకే కొంత మనకి కూడా సమస్య వచ్చింది. మళ్ళా ఈ వచ్చే వారం నుంచి హైదరాబాద్లో కూడా ఉండేట్లాగా తర్వాత మన రిమ్స్లో కూడా ఇద్దరు ఉండేట్లాగా మేము చూసుకుంటాము. ఇక్కడ డాక్టర్ షార్టేజ్. సో ఇప్పుడు కరోనా సమయంలో వేరే ప్రాంతంలో కూడా వేరే ప్రాంతం నుంచి డాక్టర్స్ని డెప్యూట్ చేశారు కరోనా డ్యూటీలో. ఓకే. అందుకే కొంత షార్టేజ్ ఉంది కరోనాకి. ఇది కరోనా అయిపోయిన తర్వాతనే కొత్త డాక్టర్ని డెప్యూటేషన్ కూడా చేయాలంటే అప్పుడు వీలు ఉంటుంది. ఓకే. ఇప్పుడు మనం కొంత సమస్య ఎదుర్కోవాల్సి. ఓకే. ఇది మహువా అంటే
పుప్పు है ఇవి చాలా పండుతాయి. ఓకే, సో ఈ పుప్పు ద్వారా మనం లడ్డు తయారు చేసి అందరు ప్రెగ్నెంట్ మహిళకి ఇస్తే ఒక సైంటిఫిక్ రీసెర్చ్ కూడా ఉంది. ఇస్తే హిమోగ్లోబిన్ ఉంటుంది కదా రక్తంలో, హిమోగ్లోబిన్ శాతం ఎంత ఉండాలి? అది 10% ఉండాలి. 100 అంటే 100లో అది 10 ఉంటే మీకు రక్తహీనత రాదు. సో ఇప్పుడు 8% ఏదైతే ఉన్నారో వాళ్ళ రక్తంలో అది శాతం పడిపోయి 6%, 7%, 8% వరకు ఉంటుంది. ఆ సమస్య ఉంటే మీరు లాస్ట్ మినిట్లో హాస్పిటల్కి వెళ్తే అది దానికి పరిష్కారం ఉండదు, కొంత సమస్య వచ్చేస్తుంది. సో ఇప్పుడు మేము ఏమనుకుంటున్నాము అంటే మన ఏరియాలో మవ్వా ఆల్రెడీ ఉన్నాయి. ఓకే, అది చాలా పండుతాయి. జీసీసీ ద్వారా అది కొనడం జరుగుతుంది. సో మనం మవ్వా లడ్డు తయారు చేసి ప్రతిరోజు ఒక లడ్డు ఒక ప్రెగ్నెంట్ మహిళకి ఇస్తే ఆ సమస్య రాదు. అది ఫస్ట్ నెల నుంచి ప్రెగ్నెంట్ అయిన రోజు నుంచి 9 నెలలు ఉంటుంది కదా. సో మధ్యలో ఎన్ని రోజు ఉంటాయి? 270 రోజు ఉంటాయి. 270 లడ్డు తినేస్తే ఒకవేళ హిమోగ్లోబిన్ లెవెల్ తక్కువ ఉన్నా కూడా ఆ హిమోగ్లోబిన్ లెవెల్ పెరుగుతుంది. ఆ పెరిగితే అనీమియా అనేది వ్యాధి రాదు.